আজি এত মাছ নাই লাগেত না দিনকে খেতক লাগবই না নে আজি এটাও কতরি মাছ হয় না खाली केटो कुरा लगालिस कुन्ना डोकरा गोड दिन पन त माछा खुवाइतिस ना सौके सुकाइ करे बिकबार चिटा सिलियास गुरुवार ते नेवार पिडालियास आज तक देश ना संध्या से गिला से गेनी देबी ओह नो एना डोकरा আজি এটা না দেবে না আর গোট দিন লাগত তা তোকে আনি দেবি ঘরে আন দিবি না না আমাদের লড়কিতে মুখে বলবিস না আজ মুখে কতরি মাছ খা খা লাগছে না এটা কোন তোকে না দে বলবিছে तेईस नहीं ना आज तक इनके तो काय तेरे बिस्तो के लड़ माची चलाते लोग तो के टीना बोलबे ना তুই দামের গোটে কিনলে নাই না এন্টি বলি দেবার না तो दामर ने गुन तो कि बेड़ा केड़ा निया रोक पहाड़ जागा निया এটা কিন্তু তোকে বলবি কি না ডোকরা বুড়া তুই যেতে বলে বল না মুই আজি তোকে নাই দে আজিরটাকে তোকে কালি কুলোকে আনি দিবি না যেত কি কোনে তান্দর মাছ